장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 별표 준비물 별표 교체할 화면, 드라이버 세트, 플라스틱 스패저, 청소용 천, 정전기 방지 팔찌. 2. 별표 전원 차단 별표 노트북의 전원을 완전히 끄고 배터리를 분리합니다. 이 단계는 안전을 위한 필수 과정입니다. 3. 별표 후면 패널 제거 별표 드라이버를 사용하여 후면 패널의 나사를 제거합니다. 나사는 보통 대여섯 개 정도 있으며 잃어버리지 않도록 주의하세요. 후면 패널을 조심스럽게 분리합니다. 4. 별표 화면 연결 해제 별표 화면과 메인보드를 연결하는 케이블을 찾습니다. 플라스틱 스패저를 사용하여 케이블 커넥터를 천천히 분리합니다. 이 과정에서 손상을 방지하기 위해 정전기 방지 팔찌를 착용하세요. 5. 별표 화면 분리 별표 화면을 고정하는 나사를 풀고 화면을 조심스럽게 들어올려 분리합니다. 이때 화면이 깨지지 않도록 주의해야 합니다. 6. 별표 새 화면 장착 별표 새 화면을 위치에 맞춰 조심스럽게 장착합니다. 고정 나사를 조여 화면을 단단히 고정합니다. 7. 별표 재연결 별표 이전 단계에서 분리한 케이블을 다시 연결하고 후면 패널을 조립합니다. 나사를 모두 조여 고정합니다. 8. 별표 테스트 별표 배터리를 다시 장착하고 전원을 켭니다. 화면이 제대로 작동하는지 확인합니다. 문제가 발생하면 무료 전문 진단 서비스를 이용해보세요. 9. 별표 청소 별표 화면을 교체한 후에는 청소를 통해 먼지를 제거하여 최상의 상태를 유지하세요. 청소용 천을 사용해 부드럽게 닦아줍니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.